ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทางบ้านทุกท่านนะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวย ปอพารวย ปออีไตนะครับผม แฟนเพจนะฮะ โอปอพารวยแฟนเพจนะครับผม เฟซบุ๊กเสี่ยโอปอนะครับ FC ครับผมครับ วันนี้เราจะมาตามแนวทางโค้งสุดท้ายนะครับ เลขลับน้องสาว กทม. นะฮะ หรือว่าเจ๊น้องนะครับผม นะครับ เพราะว่าทำไมถึงกลับมาย้ำอีกรอบนึง เพราะว่าเจ๊น้องบอกว่าเพื่อนเนี่ยได้ส่งตัวเน้นมานะครับ FC ครับผม ทางช่องก็ไม่รอช้านะฮะ แนวทางตัวเน้นนะครับผม ครับ ใครที่เข้ามาแล้วอย่าลืมนะครับ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามนะครับผม เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับผม แนวทางของเลขลับน้องสาว กทม. นะครับ งวดที่ผ่านมาหลุดนะครับ FC ครับ สำหรับแนวทางเลขลับน้องสาวนะครับ เข้าแต่ความฝันของเจ๊น้องนะครับเนาะ แต่งวดนี้เพื่อนที่ส่งมาบอกว่ามั่นใจตัวนี้มากเลยนะครับผม ก็เลยอยากจะแบ่งปันพ่อแม่พี่น้อง FC ทางบ้านนะครับผม โอเคครับ เพื่อเป็นการไม่เสียเวลานะครับเนาะ เดี๋ยวเราจะเข้าไปสอบถามแนวทางของเจ๊น้องกันครับผม ตามมาครับผม ครับผม ใกล้ฮอดมื้อแล้วกะสิขอเป็นโค้งสุดท้าย ครับผม ครับ ย้ำโค้งสุดท้าย เพราะว่าอัน FC ว่าบางคนเพิ่นบ่มีงบซื้อ มันจะมีเลขหยังก่อนน้อง มีเลขลับจ้ะ กับเลขความฝันสองอย่างจ้ะ โอ้ สองอย่างเลยแยกเป็นสองคลิป แม่น สองช็อต บาดที่นี่พี่น้องว่าอยากทราบเลขเจ๊น้องเพิ่นมักส่วนตัว ก็เลยมาปิดคลิปด้วยเลขชอบโค้งสุดท้ายนะคะ แต่ว่าก่อนหน้านี้ก็ไล่ลงไปเบิ่งย้อนหลังก็ได้ เพราะว่าก็มีหลายตัว แต่สิว่าเอามาเบิดสุดตัวได้มื้อย้ำ ค่ะ เอาอันความฝันนี่ฝันเทื่อเดียวบ่ค่ะ ฝันเทื่อเดียวจ้ะงวดนี้ ฝันเทื่อเดียวแข็ง ๆ ย้ำอีกแน่ความฝันให้ FC ตีซอยเด้อ ฝันเห็นบ้านหลังเก่านะจ๊ะ ก็มีต้นทุเรียนต้นหนึ่งเนาะ ใส่ถุงดำมา ก็ว่าสิเอาไปปลูก ก็เลยไปขุดหลุมข้างบ้าน ขุดไปหน่อยเดียวนี่เด้จ้ะ หลุมมันก็ยุบเนาะ ยุบเป็นหลุมกว้างๆ ยุบลงโลดบ่ แม่นจ้ะ ก็ตกใจเนาะ หลุมลึกพร้อม เหลียวลงไปล่ะ เห็นแต่อันงูใหญ่จ้ะอยู่ในนั้น งูใหญ่ แต่ว่าบ่เห็นหัวกับหางจ้ะ เห็นแต่ลำตัว แต่ว่าลำตัวใหญ่แฮง เห็นแต่ลำตัว แม่นจ้ะ หัวหางบ่เห็น บ่เห็น แต่ว่าลำตัวใหญ่สีดำจ้ะ ลำตัวใหญ่สีดำจ้ะ เป็นคันจังซี่ก็พญานาคดำบ่อาจารย์แหล่ แม่น คล้ายๆของอาจารย์แหล่เลยเนาะ มันฝันเห็นงูดำ ตีเป็นจังได๋ตัวนี้ จังว่าหลุมก็ศูนย์เนาะจ้ะ งูก็สิเจ็ดเนาะจ้ะ เจ็ดหรือเก้า งูใหญ่ดิ งูใหญ่ งูใหญ่ ต้องถาม น้องตีเป็นตัวใด จ้ะ เอาแล้วแต่ผู้ ฝัน ส่วนมากเพิ่นก็ว่าคันงูก็สิเป็นเจ็ดเนาะ งูสิเป็นเจ็ด คันพญานาคจังสิเป็นเก้า เพิ่นว่าเนาะ ในตำราเพิ่น ก็เลยแปลเป็น 07 จ้ะ 07 แล้วก็ มันตรงกับเลขสูตรเลยเนาะ สามตัวก็เลย 907 907 จ้ะ อันนี้ คือมันตีบ่ได้ว่าเป็นเก้าหรือเป็นเจ็ดหรือใส่นำกันเลย แม่น น้องเคยฝันบ่ลักษณะนี้ เคยฝันกับไปเที่ยว ฝันดูบ่ค่ะ เพิ่งมาฝันตอนย้ายมาอยู่นี่จ้ะ ย้ายมาอยู่อุดรนี่จ้ะ ที่ฝัน ความฝันนี่คือบ้านหลังเก่า จ้ะ ฝันเห็นบ้านหลังเก่า อยู่บ้านเกิดเนาะจ้ะ ตัวเก่า เป็นไปได้พี่น้อง เป็นไปได้เบิดได้ชั่วโมงนี่ ฝันเห็นบ้านหลังเก่า บ้านหลังเก่า บ้านเลขที่เท่าใดก็ค่ะ 154 จ้ะ 154 เจ๊น้องมักบ่บ้านเลขที่ มักก็สิมักแต่ 15 จ้ะ โอ้ 15 บ้านยุบนี่พี่น้อง หลายคน หลายคนเขาตีเด้อพี่น้อง เขาตีบ้านเลขที่แล้วมันลงไปล่าง มื้อนี้สิจดเอาเลขมักเด้อพี่น้อง มัก 15 บ่ จ้ะ บ้านยุบหรือบ้านเลขที่มันจะลงไปล่างไม่ใช่นะ เพราะว่ามันยุบลง อยู่ข้างเฮือนเลย อยู่สนามข้างเฮือน อ๋อ สนามหญ้าบ่ แต่ว่าบ่แม่นเฮือนยุบดอก จ้ะ บ่แม่นเฮือน เป็น โอ้ พื้นขี้ดินข้างๆเฮือน บ่แม่นตัวเฮือน บ่แม่นตัวบ้านยุบ ตัวบ้าน จ้ะ เลยตีออกมาเป็น 07 ฝันคิวอยู่เด้ งวดก่อนกับคิว งวดก่อนกับงูอีก ฝันจังใดก็งวดก่อนจังถืกนะ งวดก่อนก็ฝันว่าไปกัดหัวงูนะจ้ะ ก็เลยอันตกใจ ย่านมันเข้าร่างกายเนาะ พิษงูนะ ก็เลยโทรเอิ้น โอ้ย บ่แม่น บอกอันคนแถวนั้นเนาะจ้ะว่า ไอ้โทรเอิ้น 1669 ข้อยแน่ ข้อยถืกงูกัด ว่าซั่น มันไปออก 16 เออ แต่ว่าที่จริงอะกัดหัวงูนะจ๊ะ มันไปออก 16 มันออก 16 เนาะ จ้ะ งวดนี้มาย้ำโค้งสุดท้าย เน้นเป็นพิเศษ อันนี้ก็งูคือเก่าแม่นบ่ ครับ จ้ะ อันนี้ก็งู แต่เป็นงูใหญ่กว่าเก่า พญานาค อยู่ใน บ่เห็นหัวเห็นหางจ้ะ เห็นแต่ลำตัว ลำตัวขนาดไหนครับเจ๊น้องครับ เห็นนิดเดียวจ้ะ ประมาณยาวช่วงส่ำนี้ โผล่ออกมาจาก ส่ำตัว ในหลุมน่ะ คนบ่ น้อยหนึ่ง ส่ำตัวคนบ่ ความยาว ความกว้าง ความใหญ่ ใหญ่เด้จ้ะ ส่ำคนบ่ ส่ำคนผู้หนึ่งบ่ บ่ปานนั้นจ้ะ แต่ว่าใหญ่อยู่นะ แต่ว่าใหญ่ ครับ เห็นแต่ลำตัว องค์สีดำ สีดำจ้ะ สิได้โชคก็บ่จักเนาะ ตกใจก็เลย ตื่นเนาะจ้ะ บัดนี้ ตื่นขึ้นเลย สะดุ้งตื่นเลย แล้วก็บ่ฝันอีกบ่คะ บ่ฝันอีกเลยจ้ะ งวดนี้ มิดซีดีจนฮอดมื้อนี่ล่ะ แม่นจ้ะ คันมื้อเลขออก คันฝันก็ย้ำเลยเด้อ จ้ะ แต่ว่ามื้อนี้ก็ถือเป็นโค้งสุดท้ายไปก่อนเนาะ แม่น ครับ เอาเลขมัก บ่มีเพิ่ม บ่มีเพิ่มจ้ะ ย้ำอยู่หม่องเก่า อ๋อ เลขนี่ยังอยู่ที่เก่าบ่คะเจ๊น้อง จ้ะ บ่หลาย อายุคนฝันเท่าไหร่ มีคนถามอยู่ อายุเท่าไหร่เดี๋ยวนี้ อายุ 23 จ้ะ 23 ย่าง 23 เอา อันนี้เป็นอายุนะคะ มีเอฟซีคอมเมนต์ถาม อายุ 23 บางคนเพิ่นสิตีใส่อายุนะ ตีบ่คือเฮา เอฟซีก็ตีซอยกันเด้อ ทางช่องกับปึกนาคือกัน หลายคนเคยฝันลักษณะนั้นนี่ก็ตีเอาซอยกัน ค่ะ แต่ว่าทะเบียนบ้านนี่บ่มัก ทะเบียนบ้านมักแต่ 15 จ้ะ อ๋อ ค่ะ เอามื้อนี้ขอเน้นตัวชอบเด้อค่ะเด้อ ชอบตัวใด บาดนี้รวมในแผ่นเดียว ค่ะ ว่ามักตัวใดเนาะค่ะเนาะ ค่ะ อยู่ในนี้รวมเทิงเลขลับเทิงเลขฝัน คัดออกมาเฉพาะตัวชอบแม่นบ่ค่ะ 907 ไปตรงกับเลขลับพอดีจ้ะ 07 เลขลับ กทม. เลขลับก็จะเป็น 907 แต่ว่าในความฝันได้ 07 นะจ๊ะ จับไว้นิ่งๆ เด้อบัดนี้ 17 77 15 ตัวรองนี่ 607 จ้ะ มาแต่ไส 607 กะกลับหัวเอาจ้ะ โอ้ กลับหัวย่าน กลับหัวเอา ย่านเก้ามันเป็น 66 เนาะ ครับ ย่านมันตีลังกา ย่านมันตีลังกาจ้ะ ฝันรอบเดียวเท่านั้น ว่าถ้าสร้างความฝันก็บ่หลายตัวเลยเนาะ แม่น ครับ ฝันรอบเดียวเท่านั้น เลขยังบ่หลายก็ดีเด้อ ยังบ่หลายตัวพี่น้อง ชุด แค่ ชุดนี้เป็นชุดเน้นใช่ไหมครับผม ชุดเน้นจ้ะ เลขมัก ส่วนตัวเลยเห็นบ่ ส่วนตัวจ้ะ โอ้ ชุดเน้นส่วนตัว เขียนไว้นี่ซื้อหมด ตัวมักตัวซื้อเลยล่ะ ตัวมักตัวซื้อ ที่อยู่สองคู่นี่จ้ะ เน้นเลยเห็นบ่ อันนี้ดึงลอตเตอรี่ไว้ใบหนึ่งจ้ะ โอ้ อ่ะ เอาวงกลมตัวนี่เน้นเลย มีคู่ใดแน่ ที่เพิ่นซื้อไว้ได้หลาย ครับ อ่ะ เพิ่นวงกลมตัวเน้นให้เนาะค่ะ โค้งสุดท้าย หาโชคหาหมานเนาะ ครับ โค้งสุดท้าย นะฮะ ตีซอยกันก็ได้เนาะ มักอยู่ แต่ว่าก็มันเป็นเลขเบิ้ลนะจ๊ะ ก็ได้เอาได้ใบเดียวเท่านั้นจ้ะ เดี๋ยวใบเดียว แต่บ่ทันได้ไปหาอีก ว่าสิเน้นสองคู่นี่ อ๋อ ไปหาลอตเตอรี่ของคู่นี่ จ้ะ เลขหน้าเลขท้ายได้หมดเนาะเจ๊เนาะ ได้เบิดจ้ะ ครับผม อันนี้ก็เป็นแนวทางนะครับ ชุดย้ำชุดเน้นนะฮะ ของเจ๊น้องนะครับผม เลขลับน้องสาว กทม. นะครับผม มีทั้งเลขความฝัน แล้วก็เลขเน้นนะครับ ที่เพื่อนส่งมาจากกรุงเทพนะครับเนาะ กับ 907 นะครับผม แล้วก็ 1777 นะครับผม ครับ อันนี้ก็เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับผม ครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับ เจอกันคลิปหน้าครับ สวัสดีครับ